วัสดีค่ะ มื้อนี้ยายพรพามาเคลียร์ตู้เย็น มาเบิ่งของที่มันหมดอายุพี่น้อง พวกซอสพวกหยังจั่งซี้นะ อันบ่ค่อยมีเวลากินเนาะ ซื้อมาแล้วมันก็เบิดอายุ ก็เลยสิมาเคลียร์ตู้เย็น แล้วก็สิเอาไปถิ่มขยะจ้า อันนี้ก็คือซื้อตู้เย็นมาใหม่พร้อมแล้วพี่น้อง ก็เลยได้โอกาสเคลียร์ของในตู้เย็นที่มันหมดอายุ ซื้อมาแล้วก็กินบ่เบิด บ่ได้กินน่ะนะ เนี่ย ซื้อมาบ่มีเวลากินพี่น้อง พวกซอส พวกซีอิ๊วอิหยังพวกนี้นะ มันหมดอายุ เบิ่งแหน่ อันนี้ก็เบิดแต่ปี 19 พู้นแหม บ่ได้เบิ่ง บ่ได้เบิ่ง บ่มีเวลาเฮ็ดกิน คาแต่ทำงาน เนี่ย อันนี้ก็เบิดปี 21 หมดอายุหมดแล้วค่ะ เดี๋ยวเราก็จะมาทำความสะอาด ก่อนจะเอาไปทิ้งนะคะ เพราะที่นี่อันขวดจั่งซี้บ่ เฮาก็ถิ่มเลยบ่ได้พี่น้อง เฮาต้องเทอันซอส เทอิหยังออกซะก่อน ล้างให้สะอาดจั่งเอาไปถิ่มแหม บ่คือบ้านเฮาเนาะ บ้านเฮาอยากถิ่มก็ถิ่มโลดจั่งซี้แหม นี่จ้ะ ขวดเฮาก็สิมาเทซอสทิ้งให้หมดนะคะ น้ำในขวดซอสต่างๆ นี่เราจะเททิ้ง แล้วเราก็จะล้างขวด แล้วก็แยกไปทิ้งค่ะ ก็คือแบบเขาแยกขยะกันที่บ้านนะคะ ที่นี่ ล้างเรียบร้อย เนี่ย ทุกคนต้องทำอย่างนี้นะพี่น้อง คือแบบ คือเขาเป็นนิสัยเขามาตั้งแต่แรกเนาะ กฎเขามาจั่งซี้แหมพี่น้อง ต้องแยกขยะจากบ้านนะ เอาไปถิ่ม ทิ้งไอ้ถังหน้าบ้านก็บ่ได้เด้อพี่น้อง ที่ถังหน้าบ้านนี่ทิ้งได้แค่เศษอาหาร กับของแบบชิ้นขยะเล็กๆ น้อยๆ แหมจ้ะ แต่เป็นขวด เป็นพลาสติก เป็นกระดาษจั่งซี้ เฮาต้องเอาไปทิ้งอัน ไอ้โรงขยะ หรือหม่องที่เขาเจ้ามีถังไว้ให้ทิ้งนะจ๊ะ แต่คันแม่นพวกของชิ้นใหญ่ๆ เขาเจ้าก็มีโรงขยะ เนี่ย จั่งเศษอาหารเฮาล้างออกเนาะ ก็เอาตะแกรงมาใส่ ย้านมันตันท่อพี่น้อง เศษอาหารเฮาก็สิใส่ถุงจั่งซี้ล่ะพี่น้อง เขาเจ้าสิมีถุงกระดาษให้แบบนี้ อันถุงกระดาษนี่ฟรีจ้ะ บ่ต้องซื้อ เฮาก็ไปเอานำห้างนำหยัง เขาเจ้าสิมีวางไว้ให้เฮาหยิบฟรีได้จ้ะ เดี๋ยวเฮาก็สิมาล้างขวด เทซอสออกแล้ว เฮาก็สิมาล้างขวดให้มันใส แต่คันบางคนเขาเจ้าก็แกะกระดาษให้พร้อมแหมพี่น้อง แต่ยายพรบ่มีเวลาแกะขนาดนั้นดอก จั่งคนแก่คนหยังจั่งซี้เนาะ เขาเจ้าว่างงาน เขาเจ้าอยู่บ้าน เขาเจ้าก็สิทำความสะอาดขยะจั่งซี้แหมพี่น้อง ก็สิล้าง แล้วก็สิแกะกระดาษให้เหลือแต่ขวดใสๆ จั่งซี้แหมพี่น้องจ้า แล้วก็จั่งถุงนม ขวดนมที่เป็นกระดาษเนาะ เขาเจ้าก็สิล้าง เทออกหมด แล้วก็ล้าง คว่ำไว้มันแห้ง เก็บ แพ็คๆ แล้วก็เอาไปถิ่มทีเดียว ยายพรก็ล้างได้ส่ำนี้ล่ะพี่น้อง เคยทิ้งหลง เคยนะ ยายพรเคยทิ้งแบบว่าขยะเศษอาหารนี่แหละ มันสิมีเป็นช่อง ช่องของไผของมัน ยายพรไปถิ่มผิดเนาะ อยู่หน้าไอ้อพาร์ตเมนต์นี่แหละ ถิ่มผิดช่อง โอ้ย มีจดหมายมาเลยค่ะ เพราะอยู่นี่เขาเจ้าสิมาเก็บขยะเดือนละสองเทื่อเนาะ เดือนละสองครั้งมาเก็บขยะ เขาจะมาเก็บขยะเดือนละสองครั้ง แล้วเขาคงเห็นขยะมันปนกันน่ะ เขาก็จะมีจดหมายมาแจ้ง คือแบบไม่ได้แจ้งเฉพาะห้องเรา แจ้งทุกห้องเลยอะไรอย่างเงี้ย ว่าให้แยกขยะ อันนี้ก็ล้างเรียบร้อย เฮาก็สิมาใส่แยกถัง แยกเป็นถุงไว้จ้ะ เวลาเฮาไปถิ่มมันก็สิง่าย เราต้องแยกขยะนะคะ ทิ้งผิดนิดเดียวเนี่ย เจ้าหน้าที่จะส่งจดหมายมาเลย จะมาแจ้งทางตึกเลย ตึกก็จะเขียนจดหมายเตือนลูกบ้านทุกคน ว่าให้แยกขยะให้ถูกต้องอะไรอย่างเงี้ย กฎก็หลายพี่น้องเอ้ย บ่ได้ง่ายๆ สบายคือบ้านเฮาเนาะ บ้านเฮาออกกฎมาแน่ก็พากันต่อต้านกัน นี่แหละจ้ะ ยายพรก็สิแยกเป็นถุงๆ ไว้ อันนี้กระดาษ อันนี้พลาสติก อันนี้ขวด พลาสติกก็ใส่กับพลาสติก เวลาเฮาไปถิ่มมันก็สิบ่ปนกัน มันก็สิง่าย อันนี้ก็อาหารเปียกจั่งซี้แหมพี่น้อง เนี่ยจ้ะ เดี๋ยวเฮาเอาไปถิ่มกัน มื้อนี้ว่าง อากาศดีพร้อมพี่น้อง 24 องศานะคะ นอกบ้าน เดี๋ยวเราจะเอาขยะไปทิ้ง อากาศดีดี นี่เราก็มาถึงที่ทิ้งขยะแล้วจ้า อันนี้เป็นหม่องทิ้งขยะหม่องน้อยพี่น้อง คันแม่นหม่องใหญ่ก็เป็นโรงงานที่ถิ่มสายไฟถิ่มหยังได้แหม อันนี้ก็เราจะทิ้งพลาสติกนะคะ กล่องนี้คือที่ทิ้งพลาสติก คันพวกสายไฟ หลอดไฟ แบตเตอรี่จั่งซี้ ต้องเอาไปถิ่มศูนย์ขยะใหญ่จ้ะ จั่งสิมีหม่องให้ถิ่มพวกนั้น แต่อยู่นี่บ่มี มีแต่พลาสติก กระดาษ กระป๋อง ประมาณนั้นล่ะจ้ะ อันนี้ก็จะเป็น กล่องนี้เป็นของพลาสติกเนาะ ให้ทิ้งที่เป็นพลาสติก เนี่ย เฮาก็สิมาถิ่ม เฮาใส่ถุงแยกๆ ไว้แล้วมันก็สิง่ายพี่น้อง มันบ่ปนกัน แล้วก็ อันนี้ก็จะเป็นกระดาษนะคะ มันก็สิมีอีกอันหนึ่งก็เป็นกระดาษหนังสือพิมพ์แหมพี่น้อง เป็น อันนี้กระดาษทั่วไป ถ้าเป็นกระดาษแบบพวกนิตยสารหรือหนังสือพิมพ์ เขาก็จะมีอีกตู้หนึ่งให้ทิ้งโดยเฉพาะ อันนี้หมายถึงกระดาษทั่วไป อันนี้ก็สิเป็นขวดกับกระป๋องพี่น้อง ขวดกับกระป๋อง อันนี้เราทิ้งกระป๋องนะคะ พวกอลูมิเนียมใช่ไหม ฝาขวดที่เป็นพลาสติก เฮาก็ต้องแยกไปนำพลาสติกพี่น้อง อันนี้ฝากระป๋องที่เป็นอลูมิเนียมจั่งซี้ เฮาก็ ฝาขวดที่มันเป็นอลูมิเนียม เฮาก็มาถิ่มนำอันนี้ล่ะค่ะ ถิ่มนำมันกระป๋องนี่ล่ะจ้ะ แยก เวลาขวดนมเนาะพี่น้อง ขวดเป็นกระดาษและฝาเป็นพลาสติกก็ต้องมาแยกอีก บ่ให้ถิ่มนำกัน จั่งขวดจั่งซี้ เฮาก็เอาฝามันออกเด้ ฝามันเป็นอันเกี่ยว เป็นอลูมิเนียม เฮาก็ไปถิ่มในหม่องที่ทิ้งกระป๋อง อันนี้เขาก็จะมีขวดสีเข้มกับขวดใสๆ ก็แยกกันถิ่มเด้อพี่น้อง ขวดใสเราก็ทิ้งตู้นี้ ขวดเข้มก็ตู้ข้างๆ เนี่ยจ้า เรียบร้อยจ้ะ ทิ้งเสร็จเรียบร้อย เดี๋ยวเราก็จะไปช้อปปิ้งกันต่อค่ะ ขอบคุณที่เข้ามารับชมนะคะ พบกันใหม่คลิปหน้าค่ะ